హలో ఫ్రెండ్స్, ముందుగా అయితే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇక్కడ చూస్తున్నారు కదా, వర్షాకాలం అంటే గుర్తొచ్చేది మనకి మొక్కజొన్న పొత్తులు. మొక్కజొన్న పొత్తులు అంటే ఇష్టపడిన వాళ్ళు ఎవరు ఉంటారండి? సీజన్కి తగ్గట్టు మనం చేంజెస్ అవుతూ ఉంటాం కదా. అలాగే ఈ సీజన్లో మనం మొక్కజొన్న పొత్తులు అంటే చాలా ఇష్టంగా తింటాం. రోడ్లపైన ఇలా బొగ్గుల పైన కాల్చినవి మొక్కజొన్న పొత్తులు, దానిపైన నిమ్మకాయ పిండుకొని తింటే సూపర్ అంటే సూపర్ ఉంటుంది కదా. ఇలాంటి మొక్కజొన్న పొత్తుల్ని చాలామంది ఇలా బొగ్గుల మీద కాల్చేటప్పుడు చేత్తో విసురుతూ ఉంటారు. ఈ కన్నీని కాల్చడం అయితే చాలా కష్టం. ఇప్పుడు మనం ఇళ్ళల్లో అనుకోండి, పొయ్యి మీద అలా కాల్చేసుకుంటాం. ఇలా బొగ్గుల మీద కాల్చిన కండే కదా టేస్ట్ ఉంటుంది. ఇలాంటి మొక్కజొన్న బొగ్గుల మీద కాల్చడానికి చాలా టైం పడుతుంది. బట్ ఇప్పుడు కొత్తగా సోలార్ అని చెప్పి కొత్తగా వచ్చింది. అంటే సోలార్ అంటే ఆటోమేటిక్గా ఎండ తీవ్రతను తీసుకుని మనకి అంటే కరెంటు బిల్లు అలా లేకుండా ఉంటుంది కదా. అలాగే ఇప్పుడు సోలార్ ఫ్యాన్ ఎలా ఉంటుంది అలా అన్నమాట. ఈ ఫోటోలో చూడండి, సోలార్ మిషన్ అనమాట. దానికి ఫ్యాన్ అటాచ్ చేసుకున్న, లైట్ అటాచ్ చేసుకున్న, మన ఎండ తీవ్రతని స్టోరేజ్ చేసుకుంటుంది కదా, బాగా యూజ్ అవుతుంది. ఇట్లా రోడ్లపైన మొక్కజొన్న కండిలో అమ్మే వాళ్ళకి చాలా అంటే చాలా బెనిఫిట్ ఉంటుంది దీనివల్ల. ఇలాంటి ఈ సోలార్ మిషన్ కొనడానికి కాస్ట్ వచ్చి 2500 అవుతుంది. నార్మల్గా అయితే 10,000 లోపు ఉంటుంది అనమాట. నార్మల్గా అయితే 2000లో వచ్చేస్తాయి. మీరు ఎవరికైనా హెల్ప్ చేయాలనుకుంటే ఇలాంటి సోలార్ మిషన్ ఇలాంటి వాళ్ళకి హెల్ప్ చేయండి. ఎనీవే, వీడియో నచ్చితే లైక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.